বন্ধুরা, আজকে আমরা তুমরারে একটা জিনিস দেখাইমু। আমরার ঘরো নয়া আসাম থাকি আইছে মিঠুন, মিঠুনর হুরু ভাই, মতলব মিঠুন। ওই দেখো, তার চুলর কাটিংটা দেখো, মানে তার চুলো খরচ আছে কত? দাদা, তুমার চুলো খরচ কত মাসো? 150। আজকে তো নতুন ডিজাইন করি আইছি চুলো। ওই, আজকে ও দেখো না, কাট। 150 নিছে। 150। 150। দেখো ভাই, খালি ও সাইড খান, ও তো সাইড খান কাটিছে। 150 মানে আর ও সাইড, ও সাইড, ও 150 টেকা নিছে গিয়া। 150 মানে তো আনে 150, 150 মানে। বুঝছে? লস লাভ সব হইছে। কিলা? কানো কাটিল চুল? ও তুরা আর ইনো তুরা, ও 150 টেকা। কাটিছে। ও ভাই কাটিছে, ও দাড়ি, ও আচ্ছা। কি, ইগুন আমি খেয়াল করছি না রে। পুরা ফিনিশ। ফালিশ। বেতাক দেখা যার তো তুমারে আইজ। মিঠুন দা তো। ও মিঠুন দা, ও তাইন, তুমি তাইনরে কিছু কও দাদা। তাইনরে আনাইছি আমি আজকে। তাইনর বাড়ি কুন জাগাত পড়ছে? তাইনর বাড়ি তো হাইলাকান্দি। হাইলাকান্দি? হ্যাঁ। হাইলাকান্দি বৈঠকনগর। ও আচ্ছা, আচ্ছা। তাইন আসামর মানুষ? ও, আসামর মানুষ। তাইন অনো থাকইন বুঝছো নি, একটা আমি দেখছি, আর তানরে কইলাম রে, তে লইয়া আইও ভাই, আমরার ভাই। ও বাদে তাইন আইলা, তে গুয়া পান খাওয়াইছি, চা পান খাওয়াইছি। আচ্ছা। চা ওয়া খাইছো না নি? চা ওয়া খাইছি। মিছা মাতে, খাওয়াইছে না। এ, মিছা মাত নি রে বা? ও, কিওর খাওয়াইতাম না রে বা? অতিথি আইছইন রে বা। চা। আর কিছু নাই নি রে বা? ইগুত কিতা? ও, তুমরা খাইলিছো না নি? চিকেন ভাজা করিয়া। ও, তে তাইনর লগে কিছু মাতো না? তাইনর লগে কিতা মাতি? তাইনর দেশ, তাইন আচ্ছা, ই চুলে মানে মেয়েরা পড়ইন নি না, না, না। পড়তা কিও? তে আর অইলো নি? তে আর অইলা নি? না, না। পড়তো কি ভাই গো? পড়তো না রে বা, মানে পটইন নি কইছি। মানে লাইন কইতা, হ্যাঁ। তুমি মাত বুঝছো না? না, ই মাত নাই। মাত অইলো পড়তা না কেনে পড়বা? কিন্তু ভাই পটাইবার ইচ্ছা নাই। কারণ বাস খাইছি, কি বাস খাইছি। বাস খাই দিছো নি, ও তো। বাস খাইলে কিতা অইলো, আবো তাইনর লগে বাড়ি বাড়ি যাই নি, তাই পরে দি লাইন ধরি লাগে। লাইন ধরবা। বাস খাই দিছো। তুমি খাইছো নি? আমি খাইছি। ও, আমি আরো জানি পয়েন্টে পয়েন্টে বাস, মনে দেখি। না, মানু আনা নাই তার লাগি। না, তাইনে মানু দেড় নি। তুমি মনে কয় আগে মনে কয় লয়াল, লয়াল আর নাই, আমি লয়াল আছলাম। আর তুমার দাড়ি নাই। না, আমি দাড়ি আছে, কাটিলছো নি ইটা। আমি আছলাম লয়াল। আর দয়াল ভাই বেচারিয়া গেছে গিয়া। ও আচ্ছা, বহুত দুখ আছে তুমার মনে। আচ্ছা, দুখ আছে, কই না, তাহলে ইটা মাত ছাড়ো। তুমার যে চুলর কাটিংটা মাত মাতো। মানে এই কাটিংটা কুন সেলুনো গিয়া দিতে লাগে? ইগু তো কুন গুত গিয়া? নাগাল্যান্ড বজাই তো হাইলাকান্দি গাছপানি। গাছপানি। বাজার। না, আমিও কাটতাম পারলাম ওলা। অত। না, চাও। ওই, তুমারে তো সুন্দর লাগবো কাটিলে। ওই, আমার তো তাইনর লাখাই কাটি দিমু, দাদার লাখাই। ও, দাদার লাখাই কাটিলে ঠিক আছে। সবসময় ওগুলা দাদার লাখাই যদি আমি কাটি, কিতা কি বুঝা? কাটিবো নি? তুমারেও কাটিবো। হ্যাঁ? তুমারেও কাটিবো। কাটিবো নি? ওইলে আমার নু ভিজে ও, আরেক মাত আছে। ইলা তো কাটিয়া তো ফুরিন তো হরইন না, চুল কাটার মতলব আছে নি? আমরা নু এখন কুটুম বাড়িত। কুটুম বাড়ি অইলে কিতা অইছে? ইতাত নাই নি কিতা? কত সুন্দর হরিণ। আছে তো। তে আর ওটা লগ ধরবা নি? না, না। চুল তো তুমার লাখাই চুল যদি মিটন, কিতা এগু কাটিং কি নাম কিতা? মিটন কাটিং। মিটন কাটিং। না, মজা লাগে তুমার দেখছি। মজা লাগবো। তুমারে আমি সকালে দেখিয়াও কইছি, আইছে আমরা মিঠুন। মিঠুন দাদা আইছে। মিঠুন দা। আমি নেনি, ও, যত বাজারো দেখছি নেনি তানরে। দেখা বাদে আমি খর পাখির দেখছি তো। খর পাখির দেখা বাদে আমি আচ্ছা, অরিজিনাল মিঠুন দা কইয়া গিয়া ধরিছি আমি। বাদে দেখি তারে কুরান্তি মারিয়া। দেখি আল্লাহ গো, গো, খাসু আমি। আমরা ঘরর মানুষ না? ওই, ওই। না, তাইন নতুন আইছইন তো, 3 দিন না 4 দিন অইলো না আইবা। ফার্স্টে আইলে রে বো, তাইনর চুল আরো লাম্বা আইলো। এখন তো বাকি। চলো, ইনো তাইনর না, ইগুন আইজ কাটি দিছইন, নাইলে দেখাইলাম অনে গাইস তুমরারে, বুঝছো নি? ইটাও জিয়ত তুই তো কি ফুটকি। অতখান, অতখান আই যাইতো। না, অতখান। অতখান আই যাইতো তো চুল। আর দাড়ি না নি, দাড়িও লাম্বা আইলো। সব কাটি দিছইন তো আইজ। পুরা মাইকে, মেরার মতো অই গেছে গাল, ও দুঃখ দেখো। উঠি গেছে, ওটার লাগি। ফালিশ দিয়া মজার গাল এইনর, বুঝছো নি? গালো কুনু গুটা আছে নি, দেখো চাই, গাইস। না, এই একটা গুটা নাই। গুটা গাটা নাই, এমনি মানুষ। খাও মা কসম।